ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ งวดวันที่ 1 เนาะ 1 ธันวา 68 เด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ เพราะวันที่ 2 นี่มันก็เป็นมื้อหยุดเนาะพี่น้องเนาะ สำหรับลาวพัฒนาบ่มีเนาะ วันที่ 2 ตรงกับวัน 1 เนาะ บ่าวบ่สำบายเนาะ เสียงก็เลยแหบๆ พี่น้อง ลาวพัฒนาเนาะครับเนาะ นี่ นี่เนาะ สำหรับตัวเด่นเด้อพี่น้องเด้อ เด่น บ่าวให้เด่นไปที่ 9 แล้วก็ 1 ให้เด่น 1 กับ 9 เด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ เด่น 1 กับ 9 บาดนี้ก็มาจับคู่นำกันเนาะพี่น้องเนาะ ให้เด่น 1 กับ 9 เนาะพี่น้องเนาะ จับ 9 ก่อนเนาะ 92 95 96 97 นี่มันออกไปแล้วเนาะพี่น้องเนาะ 12 15 16 สูตรสามตัวพี่น้อง 376 791 291 นะ ก็อย่าลืมเด้อพี่น้องเด้อ นี่ 97 นี่บ่าวว่าจับให้นำเนาะพี่น้องเนาะ สำหรับเด่นเนาะ ให้เด่น 1 กับ 9 เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะ สำหรับตัวเด่นบ่าวให้เด่นไปที่ 9 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเนาะ มีเข้ามีหลุด พี่น้องมักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ สวัสดีครับ